꽃샘추위가 물러나고 오늘은 포근한 봄 날씨가 이어졌습니다. 중부지방은 하늘도 맑아서 봄을 만끽하기 참 좋았는데요. 주말인 내일은 전국에서 맑은 하늘이 드러나겠고요. 서울 낮 기온이 10도까지 오르는 등 오늘보다 더 포근한 날씨가 찾아오겠습니다. 다만 일교차가 10도 안팎으로 크게 납니다. 이 점은 염두에 두시기 바랍니다. 현재 중부지방을 중심으로는 쾌청한 하늘이 드러나 있습니다. 하지만 남부지방에는 여전히 산발적으로 비가 내리는 곳이 있는데요. 저녁에는 이 비도 모두 그치겠습니다. 내일은 전국이 대체로 맑다가 오후 늦게부터 구름량만 늘겠습니다. 내일 아침 기온 오늘보다 1도에서 많게는 8도가량 낮겠습니다. 서울 영하 1도, 청주 영하 2도, 광주 영하 1도, 대구는 1도로 출발하겠습니다. 반면 낮 기온은 오늘과 비슷하거나 조금 높겠습니다. 서울 10도, 청주 11도, 광주 14도, 대구도 14도까지 기온이 오르겠습니다. 앞으로 기온이 점점 더 오르겠고요. 다음 주 중반에는 전국에 비가 올 것으로 전망됩니다. 지금까지 날씨정보였습니다.